원지야부 500m 앞 시속 100km 500m 앞 시속 100km 이동식 과속 단속하는 디메 말해 잊지마라 설설 갑소 500m 앞 110km 박스형 단속 구간입니다 호소 씻다 110km 이동식 과속 단속하는 디메 맹심 없어 호소 씻다 110km 박스형 단속 구간입니다 맹심 없어 급하게 회전하는 디메 호소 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 한글자막 by 한효정 한글자막 by 한효정 한글자막 by 한효정